남아있는 치아를 살린다면 임플란트는 4개만 씹고도 환자가 밥을 먹게 할 수 있죠. 잇몸 염증이 심하죠. 노랗게 농도 나오고 잇몸뼈도 많이 녹았어요. 브릿지 23번 썩어가지고 완전히 분리됐고요. 24번은 뿌리 끝까지 녹은 걸 알 수 있죠. 이 정도가 남습니다. 23번에다가 기둥을 세워가지고 연결을 하죠. 치주 보철이라고 합니다. 여기 임플란트 2개, 여기 임플란트 2개 심고 나머지 연결하면 살릴 수 있죠. 6번, 3번, 3번은 교합점도 물리게 정확하게 설계를 해서 만들었어요. 5년 뒤에 있는데요. 그대로죠. 잇몸뼈도 안 녹고 여기 잇몸뼈도 안 녹고 잇몸뼈도 안 녹고 그대로 잘 있고요. 치과를 5년 만에 왔어요. 세균이 이렇게 많잖아요. 13번 보세요. 다른 치아들도 세균 많죠. 그런데 잇몸뼈가 녹았어요, 안 녹았어요? 안 녹았죠? 13번 전혀 안 녹고 5년째 잘 쓰고 있고 임플란트 주변 잇몸뼈가 녹지 않고 그대로 잘 있죠.